คนตั้งอกตั้งใจ เพื่อสิศึกษาธรรม ปฏิบัติธรรม มันเป็นเรื่องประเสริฐที่สุด เห็นคนไปเข้าโรงเรียน เข้ามหาวิทยาลัย เป็นพันเป็นหมื่น มันก็บ่เป็นตาดีใจพอปานใด นั่นเป็นเรื่องวิชาการของโลก หาความรู้มาเพื่อสิมีความรู้ หาเงินหาทอง หายศหาอำนาจ ลางเทื่อก็บ่ได้หาแนวดีแนวงามใส่ตัวพอปานใด เก่งหลายๆ ฉลาดหลายๆ บางเทื่อเอาเปรียบพี่เอาเปรียบน้อง เอาเปรียบบ้าน เอาเปรียบเมือง เอาเปรียบฮอดพ่อฮอดแม่ เอาเปรียบพ่อเอาเปรียบแม่ บางเทื่อก็เบียดเบียนฮอดวัดวาศาสนา ความรู้ความฉลาดเหล่านั้น ตรงกันข้ามกับหันหน้าเข้าหาศีลหาธรรม คันคนมีศีลมีธรรม มีแต่สิเย็นไปหน้า สงบไปหน้า สงบนี่เป็นบุญเด้ สงบนี่เป็นความสุขเด้ พระพุทธเจ้าเพิ่นรับรอง นัตถิสันติปรังสุขัง ความสุขอื่นยิ่งกว่าความสงบไม่มี ความสงบเป็นบุญ ความสงบเป็นความสุข คันเฮาบ่ลงมาวัด อยู่เฮือน เฮ็ดอยู่เฮ็ดกินป้องแป้งป้องแป้ง เสียงโทรทัศน์แหน่ เสียงวิทยุแหน่ เสียงมอเตอร์ไซค์แหน่ เสียงลูกไห้แหน่ หลานแอ่วแหน่ หนหวยบ่ล่ะ อยู่ประจำก็สิว่ามันเคยชิน ก็พออยู่ได้ แต่ว่ามื้อนี้เฮาลงมาวัด เป็นจั่งใด เงียบ มีแต่เสียงพัดลม คันอาตมาหยุดเว้าก็ยินแต่เสียงพัดลม สำบายหู สำบายใจ อันนี้สงบทางนอก แต่คันสงบทางในล่ะ คืออาตมาบอกเนี่ย นั่งพับเพียบก็ได้ นั่งขัดสมาธิก็ได้ ยืดกายตรงๆ หลับตาเบาๆ หายใจเข้าฮู้ หายใจออกฮู้ ลมสั้นก็ฮู้ ลมยาวก็ฮู้ ลมหยาบก็ฮู้ ลมละเอียดก็ฮู้ ลองเบิ่ง บ่สนใจว่ามีผู้ใดอยู่ในศาลานี้แหน่ เฮ็ดคือกับมีเฮาผู้เดียวเนี่ย คือกับมีเฮาผู้เดียว นั่งเบิ่งลมหายใจ มีสติไว้ที่จุดลมกระทบ เวลาที่หายใจเข้ามันสิเย็นจักหน่อย หายใจออกมันอุ่นๆ จักหน่อย เอาสติวางไว้หั่น ยามเขาเฝ้าประตู บ่ว่าสิเป็นเฝ้าประตูโรงเรียน โรงงาน โรงพยาบาล หรือบ่อนใดก็แล้วแต่ ที่มีคนเข้าคนออก ยามก็เฝ้าประตู ซอมเบิ่งแต่คนเข้าคนออก เป็นผู้หญิงเป็นผู้ชาย เข้าจักคนออกจักคน ยามบ่ได้ตามไปดอกว่า คนเข้าไปทางในนั่น เขาเข้าไปเฮ็ดอิหยัง เขาออกไปทางนอก เขาไปหยัง เขาไปไส บ่เกี่ยว เฮาตั้งสติไว้ที่จุดลมกระทบคือกัน ฮู้เพียงแค่ว่าลมเข้าลมออก ลมสั้นลมยาว ลมหยาบลมละเอียด นี่คืออุบาย จริงๆ ใช้อันใดก็บ่ผิด เป็นอุบายผูกจิต ให้มันอยู่กับองค์ภาวนา ในเมื่อเฮาเฮ็ดโดนไป โดนไป 5 นาทีผ่านไป 10 นาทีผ่านไป 20 นาทีผ่านไป กายก็เริ่มเบา จิตก็เริ่มเบา ในเมื่อกายเบา จิตเบา ความเย็นก็เกิด ความสงบก็หลายขึ้น ยิ่งสงบเท่าใด ความสุขก็มีหลายเท่านั้น นั่นคือบุญ นั่นคือบุญ บุญเป็นที่เพิ่ง ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินัง เพราะเหตุว่าบุญนั้นเป็นที่พึ่งของสัตว์ทั้งหลายในโลกหน้า พร้อมทั้งโลกต่อๆ ไป เพิ่งหยังก็บ่ประเสริฐส่ำกับเพิ่งบุญ เพิ่งผัว เพิ่งเมีย เพิ่งลูก เพิ่งหลาน เพิ่งพี่ เพิ่งน้อง ก็เพิ่งได้ในคราวที่ฮักกัน ในคราวที่ฮักกัน ในคราวที่มีศีลมีธรรมในใจ คันเวลาใดที่ศีลที่ธรรมจืดจางไปจากใจแล้ว ผัวกลายเป็นข้าศึกศัตรู เมียก็กลายเป็นข้าศึกศัตรู ลูกเต้าเหล่าหลานญาติพี่น้องกลายเป็นข้าศึกศัตรู เฮาได้ยินข่าวอยู่ซุมื้อซุมื้อ ผัวฆ่าเมีย มันบ่น่าเป็น แต่มันก็เป็น เมียฆ่าผัว ลูกฆ่าพ่อแม่ พ่อแม่ฆ่าลูก พี่น้องญาติทรัพย์สมบัติฆ่ากัน นั่นที่เพิ่งภายนอกบ่ทันมั่นคงถาวรอิหยัง บ่ทันปลอดภัย แต่ว่าบุญเนี่ย กลายเป็นที่เพิ่ง ให้ความสุข ให้ความเอิบอิ่มใจ ให้ความเจริญก้าวหน้า ในโลกนี้ก็ตาม โลกหน้าก็ตาม บุญเป็นสื่อของความสุขอย่างว่า คันเฮ็ดไว้หลายๆ เฮ็ดไว้ดูๆ เก็บเล็กผสมน้อย โฮมเต้าตื่มกัน คันบุญหลายเด้ เกิดมาในตระกูล ครอบครัวที่ยากจน แต่ว่าโดนไป โดนไป ดีย้อนลูก สำบายย้อนลูก ได้ผัวก็ผัวดี ผัวคูณ ได้เมียก็เมียดี เมียคูณ เฮาเกิดในตระกูลที่ยากจนข้นแค้นลำบากลำบน แต่ว่าได้ผัวรวย รวยเงินรวยทอง แล้วก็รวยคุณงามความดี เพิ่งพาอาศัยพี่น้องเฮาก็เพิ่งพาได้ อันนั้นบุญเด้ ลูกเกิดมาก็เชื่อถ้อยฟังคำ ลูกค้ำลูกคูณ เจริญรุ่งเรืองไปในมื้อข้างหน้า โยมบางคน โอ้ เป็นตาออนซอน ลูกเพิ่นมาบวชนำ สึกไปวันสองมื้อ สามมื้อ ไล่ๆ กัน ผู้หนึ่งจบวิศวะ ทำงานระยอง บ้านอื่นดอก อยู่ทางกันทะลม พ่อแม่เพิ่นก็สำบายสำบาย ลูกผู้หญิง ทำงานอยู่กระทรวงพัฒนาสังคมและความมั่นคงของมนุษย์ ปฏิบัติธรรม บ่แต่งงานอยู่ มันสิบ่ทันพ้อบั้งมักก็บ่จัก แต่ว่าอยู่มาปานนี้บ่ทันได้แต่งงาน ปฏิบัติธรรมตลอด ร่างกายก็มอบให้สภากาชาด ลูกผู้ชาย จบวิศวะ ทำงานอยู่ระยอง เหล้าบ่กิน ยาบ่สูบ มาบวชอยู่นำ 10 กว่ามื้อ อาตมาก็บ่ได้บอกจักความ ฮู้เฮ็ดฮู้หยังเอง บัดมื้อสึก สึกแล้ว เพิ่นก็เฮ็ดหนังสือเป็นคร่าวๆ หนังสือที่กำลังปรับปรุง พอสึกแล้วก็ขออนุญาต พาพ่อพาแม่ไปมุกดาหาร ไปกราบพระธาตุพนม กลับมาก็มานอนวัด มาเฮ็ดนั่นเฮ็ดนี่ แล้วก็กลับไปทำงาน ผู้หนึ่งก็วิศวะคอมพิวเตอร์ สึกมื้อก่อนมื้อหนึ่งเนี่ย ไล่ๆ กัน เหล้าบ่กิน ยาบ่สูบ ทำงานอยู่คอมพิวเตอร์ เครือเนชั่น เฝ้าคอมพิวเตอร์ มีลูกน้องเฝ้าเป็นพันคน อันนี้ก็บักอย่างดี นั่นหมายถึงพ่อแม่ผู้เพิ่นมีบุญ อยู่เป็นๆ นี่เด้ สำบายย้อนลูก คันผู้บุญบ่พอล่ะ ยากย้อนลูก เจ้าของเกิดในครอบครัวที่พ่อแม่มีบุญ มีศีล มีธรรม ร่ำรวย พออยู่พอกินบ่ลำบาก พอแต่ตกครอบครัวมา ผัวก็เมา เมียก็เล่นไพ่ เล่นการพนัน ตกลูกตกหลานมาก็ผลาญอย่างเดียว เป็นหนี้เป็นสินย้อนลูก ขึ้นโรงพักขึ้นศาลย้อนลูก เห็นบ่ นั่นคือบุญบ่พอ คำโบราณเพิ่นว่า บุญมีแล้วดีสิป่องใส คันแม่นบุญบ่ให้ ของขี้ฮ้ายสิแล่นโฮม อันนี้เว้าเฉพาะในโลกปัจจุบันเด้ มันก็ส่งผลตั้งแต่เดี๋ยวนี้ โลกปัจจุบันนี้ โยมถือว่าเป็นผู้มีบุญ มีสติ มีปัญญา เกิดในบ้านที่มีวัดมีวา มีครูบาอาจารย์จูงเข้าหาศีลหาธรรม เฮาเองก็เป็นผู้บ่ประมาท ยังใส่ใจ สนใจ เป็นเรื่องอีหลีเด้ บุญเป็นที่เพิ่ง เฮาก็ได้ตั้งอกตั้งใจเก็บเกี่ยวสัมภารธรรม ครูบาอาจารย์เพิ่นพาเฮ็ดปฏิบัติธรรมเฉลิมพระเกียรตินายหลวง 88 พรรษา อ้างเพิ่น ปฏิบัติธรรมถวายเพิ่นพร้อม ได้คือกันเด้ เป็นอุปถัมภกกรรม เฮาได้ก่อน เกิดขึ้นกับเฮาก่อน เกิดขึ้นกับจิตกับใจแล้ว อุทิศส่งไปถึงพระบาทสมเด็จพระเจ้าอยู่หัว บุญตรงนี้จะเฮ็ดให้เพิ่นอายุหมั้นขวัญยืน สุขภาพแข็งแรง เป็นฮ่มโพธิ์ฮ่มไทรเฮาโดนไปอีก ตัวเฮาเองก็สิมีสุขภาพแข็งแรงขึ้น บ่แม่นเว้าเล่นเด้ ยิ่งเฮาได้เดินจงกรม ได้นั่งสมาธิ ได้เจริญภาวนา แผ่เมตตา ตัวเฮาแผ่เมตตาอุทิศบุญอุทิศกุศลเนี่ย ที่เฮาเอิ้นว่าเจ้ากรรมนายเวร บาปบุญที่เฮาเคยเบียดเบียนเหล่าสรรพสัตว์ เขาตกทุกข์ได้ยาก บางจิตบางใจยังอาฆาตพยาบาทจองเวร เขาอาฆาตเขาก็เป็นทุกข์ ย้อนอาฆาต ย้อนจองเวร ย้อนสร้างบาปสร้างกรรม เขาไปตกนรกบ้าง เป็นเปรตบ้าง อสุรกายบ้าง เฮ็ดให้ตกทุกข์ได้ยากลำบากลำบน พอแต่เฮาได้มาปฏิบัติธรรม รักษาศีล เจริญภาวนา อุทิศบุญ อุทิศกุศล เพิ่นรับรู้รับทราบ ให้อโหสิ เป็นอโหสิกรรม โรคหนักๆ ก็เบาบาง โรคเบาบางก็จางคลาย โรคน้อยๆ หมด ทุกข์น้อยๆ หมด จากหนักเป็นเบา จากเบาเป็นบ่มี เฮาสิพิจารณาเห็นว่าครูบาอาจารย์รุ่นก่อนๆ ที่เพิ่นเพียรอีหลี ปฏิบัติอีหลี อายุ 90 ขึ้น แข็งแรงเด้ หลวงตามหาบัวจั่งซี้ หลวงปู่เทสก์จั่งซี้ ก็เกี่ยวกับอดีตชาตินำนั่นล่ะ เป็นของติดตามที่ข้ามภพข้ามชาติ บ่แม่นเล่น คันของเก่าบาปเก่าบ่รบกวนหลายจนเกินไปเนี่ย ภพชาติปัจจุบันอาศัยการฝึก การฝน การเพียร การประพฤติปฏิบัติ ก็สิถ่ายทุกข์ถ่ายโทษ โรคภัยไข้เจ็บน้อย อายุยืนไปอีก